స్వీడన్ దేశంలో 2017లో పబ్లిక్ ప్లేసెస్లో స్మోకింగ్ తగ్గించడానికి ఇలాంటి కాఫింగ్ బిల్బోర్డ్స్ని తయారు చేశారు. ఇన్ కేస్ ఎవరైనా కాఫింగ్ బిల్బోర్డ్స్కి దగ్గరలో స్మోక్ చేస్తే ఒక యానిమేటెడ్ క్యారెక్టర్ వచ్చి ఇలా పెద్ద పెద్దగా దగ్గుతుంది. గుడ్ న్యూస్ ఏంటి అంటే ఈ బిల్బోర్డ్స్ పెట్టిన తర్వాత స్వీడన్ దేశంలో 55% స్మోకింగ్ అనేది తగ్గింది. వావ్, ఇట్స్ గ్రేట్ న్యూస్. 55% అంటే మామూలు విషయం కాదు. అదే మన ఇండియాలో పెట్టారనుకోండి, ఆ యానిమేటర్ క్యారెక్టర్ ఎలా తగ్గుతుందో చూడడానికైనా అక్కడికి వెళ్ళి స్మోక్ చేస్తారు మన వాళ్ళతో మన మామూలుగా ఉండదు.